కృతాయుగము త్రేతాయుగము ద్వాపరయుగము నయముతోటి 4 యుగాలు ఎప్పుడైతే జరుగుతున్నాయో అలనాడు పూర్వకాలమందున దేవతల యొక్క కష్ట సుఖాలు ఈనాడు మానవులకు కథలు శాస్త్రాలై చెప్పుకోబడుతున్నాయి. మర్యాద మరి ఎట్లా ఉన్నది? రామ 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 స్వామి రామ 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 రాజులమ్మ రాడవేలి రామ రామే దేవరాజు మల్లయ్యానమ్మ మల్లయ్య అమ్మ శ్రీశైల వాసుడమ్మ భగవంతుడే మల్లన్న నీల వేదం పాల వేదం అట్టి వేదము అమృత వేదం కల్లవాడు దేవుడే. రామ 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 దేవరాజు మల్లయ్యానమ్మ రామ రామ దేవరాజు మల్లయ్యానమ్మ రామ రామ దేవరాజు మల్లయ్య గురుడు మల్లయ్య నా పరమాత్ముడు మల్లయ్యరా మల్లయ్య పూర్వకాలమందు భగవంతుడు మల్లయ్య కంచివేడి పట్టం పోయి భ్రమరాంబ దేవిని తీసుకొచ్చిండు. అక్క ఎల్లమ్మ ఆజ్ఞ మేరకు మక్క కోటకు పోయిండు. బండారు కొమ్ము తెచ్చిండు. బండారు తోటి భ్రమరాంబ దేవిని బాసంత వాడినవాడయిండు. లగ్గము నాగవెల్లి 16 పండుగ వెళ్ళింది. కొల్లపూరి పట్టపు లోపల కాపు తల్లి నీలమ్మకు గండాది గర్వ వచ్చింది. అప్పుడు ఈ శ్రీశైల మల్లన్నను పడమార్చి ఆ దేవజంగమయ్య నీలమ్మ కొడి కట్టిండు. ఆ నీలమ్మ గర్భాన ఉట్టి భగవంతుడు మల్లయ్య కాపు తల్లి నీలమ్మ కష్టాలు బాధలన్నీ దూరం చేసిండు. ఆనాడు కొల్లపూరి పట్టణం అంతా కాలి కూలిపోయింది. కాలిపోయిన కొల్లపూరిని కదిలిచ్చి కట్టిండు. కూలిపోయిన కొల్లపూరి పట్టణాన్ని కుదిరించి కట్టిండు. సాలు పోసిన కాడ సౌడమ్మ నిలిపిండు. ముగ్గురు పోసిన కాడ ముచ్చాలమ్మ నిలిపిండు. పొద్దుదూడ పట్టమమ్మ రామరామో పెట్టమమ్మ రామరామో పొద్దుదూడ పట్టమమ్మ రామరామ పొద్దుదూడ పెట్టమమ్మ రామరామ కొండలంగడి వేసినాడు ఇప్పుడు చూడబోతే కొల్లపూరిరా రామరామే భగవంతుడు మల్లయ్య కచ్చీరు ఏర్పాటు చేసి 6 అన్నలకు మేనమామల బిడ్డలు తీసుకొచ్చి సరిలగ్గాలు చేసిండు. రాజ్యము దేశం ఏలిండు. ఈ మల్లన్న దేవునికి లగ్గము కాలేదని ముదముతోటి 3 త్రిమూర్తులు వచ్చి పెళ్లి మీద ప్రేమలు కొట్టించారు. అదే కొల్లపూరి పట్టణం లోపల ఎండి బంగారు పందిరులు వేసుకో ఆ దేవగిరి పట్టణం వేలేవాడు గోనకటాల రెడ్డి భార్య గోనవారి మాసమ్మ కన్న బిడ్డ కాపోళ్ళ పిల్ల బాల పద్మాలదేవి. మొదటి లగ్గము భ్రమరాంబ నాడిండు. 2వ లగ్గము కాపోళ్ళ పిల్ల బాల పద్మాక్షి నాడిండు. అందరికంటే పెద్దది వంతులాడి ఉన్నలక్కమ్మ. అప్పటికైనా ఇప్పటికైనా 30 జుట్లు కలిసి ఉంటాయి కానీ 3 శిఖలు కలిసి ఉంటాయి. కళ్ళలేని కొల్లపూరి లోపల కలహం వేసింది మోహిని వందెలక్కమ్మ. ఎట్లా వెయ్యాలి ఏమి వెయ్యాలి మల్లయ్య మీద బదనామ పెట్టాలి. ఈ ఊళ్ళకే నీళ్ళ కొట్టాలి.
పొగలు గుమగుమగుమో లేపిండ్రు దేవరాజు మల్లయ్యో దేవుడు బయలు పడ్డరా హరహర మహాదేవా హరహర మహాదేవా దేవుడు మల్లయ్య ఒత్తి మానూరా ముద్దుల గేడిరా ఓడి దేవుడు ఎల్లంగా దేవుడు ఎల్ల బ్రహ్మాండములు సుడిగాలి ఒడివాగులు దేవుడు ఎల్ల పంచాభూతాలు గరగరమనికి సుఖం చెప్పాలి గల్లున రాలే సూర్యాచంద్రాలు గరగరమనికి సూర్యని చెప్తాను పూతలు ముచ్చే ఆయని చెప్తాను కాతలు కాసే ఇప్పుడు చేరాడు నీళ్ళలో పుట్టాడు వంకాయలు మాంకాడు కొరగాబట్టాడు యాపకు తీయాలా తీయాలి సభలో రాత్రి రాత్రి పగలాయా దేవుడు ఎలా సూర్యని చెప్తాడు పూతలు మూసాడు కాయని చెప్తాడు కాయని చెట్లన్నీ కాదల్లా చేరా కాయని చెట్లన్నీ కాదల్లా చేరా దేవుడు వల్ల పోటీ చేస్తాడు ఏడుగొట్ల ఏమని చేస్తాడు కరగలబడిచాడు ఏడుగుట్ల కచ్చలావు పందులు ఇరాబోల ఏడుగుట్ల కచ్చలావు ఎన్నిలో దేవుడు నన్నయ్య పడమూల బాల అంటిపోతాడు కూరలేటేనా బొప్పాడు బొప్పలేటేనా దేవుడు ఎల్లంగా మర్యాద దారి స్వతంత్ర పడే సిగ్గులు ఉండేనా దేవుడు నాయ దేవుడు భగవంతుడు మల్లయ్య ఆ పంచరంగుల పడములో దుంకి ఏనాడు ఒకవేళ కాలకి పైన ఆటలు ఆడి కొడుకారాదు మల్లన్న కొడుకు దగ్గర వచ్చినది నీలమ్మ కన్న కొడుకారాదు మల్లయ్య కొల్లబోరి పట్టముల్లా ఏమి పాపం జరిగినది నాయో కొడుకు మీద పడ్డదమ్మా నీరమ్మా పెట్టే నీరమ్మా కన్న కొడుకారాదు మల్లయ్య నువ్వు కానివాడు మల్లయ్యో నువ్వు కానివాడు రాజు మల్లయ్య కానివాడు అంటే కొడుక మల్లయ్యో నా యొక్క గర్భములను పుట్టినాక మల్లయ్యో కష్టాలు బాధలన్నీ దూరమాయేరా కొట్టుబట్టగలిగినది మల్లయ్యో కొట్టడమగలిగినది రాజు మల్లయ్య నూటానినాడు మల్లయ్య అడవిలో పొద్దుకినది రాజు మల్లయ్య తెల్లారినది మానాయిరో సీతమ్మ వనవాసము నేరెళ్ళదీసిన శ్రీదేవి వటాను కొడుకో రాజు మల్లయ్య దూరమాయే మానాయినా మల్లయ్య ఇంట పొంటి మల్లయ్య కొట్టాను కంచినారా మనయ్యో కంది కల్లముల్లా
ఒక గిన్నె వేడుకొని బతికినారా మోబేడు మోబేడు కట్టలమ్మి కొడుక కట్టలమ్మి గడిపినారా పుట్టినంగరా మల్లయ్యో పడమకింటి ఆవురాలా గరిసాము కొడుకో ఊరు అన్నారు ఎటికాపూరే ఎంతమందిలో పుట్టినావు మల్లయ్యో ఎందుకోను నందాయి రాగలురా దేశాలు తెచ్చినావు మల్లయ్యో రాగళ్ళు తెచ్చినావు నారయ్య నా యొక్క కడుపులో నా మల్లయ్యో బుద్ధిమంతుడై పుట్టి కొడుకు భూములు మలిపినావు మల్లయ్యో యజమంతుడు పుట్టినావు రాజు మల్లయ్య పోయిన దేశాలు మలిపిన కొడుకు రార కన్న కొడుక మల్లయ్య కొడుకు మీద పట్టదమ్మ నీలమ్మో గోడు గోడు దుఃఖమమ్మ గోడవలుగుతుంది అమ్మని శోకమమ్మ అలా పేరుతుంది ఆవులాగలారనమ్మ అమ్మలారా అలా పేర పట్టరా నీలమ్మో పోతే దేవి నీలమ్మ దింగలు కూడా నానబట్టే నీలమ్మ వలపయ్య పట్టరా దేవుడా మన తల్లి పైలము తండ్రి పైలమంటున్నాడు దేవరాజ మల్లయ్య తల్లి నీలమ్మ తండ్రి యాదరెడ్డి ఎంబడి పెట్టుకొని అన్నల దగ్గర ఏరవచ్చాడు మల్లయ్య తప్పేమి ఏ లేదని కాని పరీక్షలు పెట్టినారే దేవుడు బయలు వెళ్ళినాడు రామ రామ దేవుడమ్మ రాజు పగుల మంది రాజు రాజు వల్లమ్మ చెక్కున కలిసినాడు రాజు వల్లమ్మ దాని వల్ల ఇక కొన్ని కలిసి ఇక్కడ ఇగల పెంట కావాలన్నాడు దూరం బయట కొన్ని తొలవండి వేసిండు కుడికాదు గుష్టాది వేసిండు కొను మీద గుమ్మడికాయంత రాసపుండు వేసిండు మల్లయ్య మరి వెనుక ఏనూరు ఈగలు వేసిండు ముంగడ మున్నూరు దోమలు వేసిండు భగవంతుడు అందయీకారం సందగోపాలం రూపను వేసిండు దోని గడుపు వేసిండు డొప్ప చెవులు వేసిండు ఈపుల గూని వేసిండు గూని మీద గుమ్మడికాయంత రాసపుండు వేసిండు సందగోపాలం చేసుకొని నోట్ల సొల్లు పొట్ట మీద పడుతుంది పొట్ట మీదకే తొడల మీదకే మిడిసి మేఘాల మీద పడుతుంది ఓరి సత్యవాది దేవుడే సామిల మల్లయ్య సత్యవాది దేవుడే సామిల మల్లయ్య శ్రీశైలంబురా దేవుడల్ల వచ్చరా తమ్ముడార తమ్ముడు తమ్ముడ నాగయ్యరా
మంచిగా మొత్తం ఇప్పాయి. అరే కిందికి అని మీ దాకా చూడ లేపి చూడరా. లేపుడు కాదన్నా, అట్లా కాదు, కొత్త బట్టలు వద్దు తీసుకో. అరే తమ్ముడా నేను రా. అయితే మల్లన్న రూపం చూడక నాయనన్న ఎవడో అని ఎల్లగొడుతున్నా. అరే ఎక్కడికైనా వచ్చినవరా చెప్పుకాలోడు సెల్మాన్ లేదని ఎల్లగొడుతున్నా. మల్లన్న ఒక్కసారి నిజ రూపం చూపించాడు. అప్పుడు అన్నాన్ని గుర్తుపట్టాడు. అన్నా నీకేం బాధ వచ్చిందో గీయేసాను వచ్చిన తమ్మి నాకు వాతానికి ఇట్లా అయిందిరా. ఇక వంతుకొచ్చింది గంతులు వేసిన తప్పది. నా రాతకి ఇట్లా అయిందిరా ఏం చేయాలి తమ్మి. వదిన ముఖం చూడక వదినతోటి మాట్లాడక వదినతోటి ముచ్చట పెట్టక 24 ఏళ్ళు అయింది తమ్మి. అసలే చలికాలం, ఇలా ఎండాకాలం ఎండిపోయినట్టు అయింది, చలికాలం సాగుతుంది తమ్మి. వచ్చినట్టు అనిపిస్తుంది పానం. తమ్ముడు అరే వదినను మాణిక్యాల నీడల్లో మలుపుకోమ్మను, నివాళి నీడల్లో నిలుపుకోమ్మను, ఐవార్ది పంచ నివాళి తీసుకొని తీసుకోవమ్మన్నా అర్రలకు తోలుకొచ్చేదాకా ఆగయ్యా. వస్తున్నాడ ఇంట్లో అరే వదిలేట కలబడుతుంది ఎవరు మీరెవరు అన్నా నేను ఇరకబడతలేవా కాదురా నన్ను ఇరకబడతలేవా నేను గుర్తుపడతలేనయ్యా ఎవరయ్యా అమాస నాడు పుట్టిన దున్నపోతాలే ఒక్కడే తిరుగుతున్నాము.